두 번째 들려드릴 신청가의 눈은 신봉사 눈 뜨는 대목입니다. 신봉사는 처자 말을 듣더니 먼 눈에서 눈물이 뚝뚝뚝뚝뚝 흘러지며 소맹이 아로리다. 소맹이 흐러리다. 소맹이 사옵기는 황주 도하동이 고토없고 성명은 심학규요 을중년 정월 따르 산후 달로 상처하고 어미른 딸 자식을 동양쩌더더 먹여 이만큼이나 자랐거늘 15세가 돼야지니 효성이 출전하여 공양미 300석을 불전의 시주 하면 정영눈을 뜬다 하니 효성이는 내 딸 청이 남경장사 선인 듣게 300석 몸이 팔려 김당수 재숙으로 오래 빠져 죽었어. 눈도 뜨지를 못하고 자식만 팔아먹었으니 자식 팔아먹은 놈을 살려도 못하리라. 이수가 그는 칼로 당장 목숨을 끊어 심항우의 말 듣고 오조령을 허쳐버리고 보선발로 우르르르르르르르 부친목을 썩안고 아이고 아버지. 신봉사 깜짝 놀라. 아니 이게 누구야? 누가 날더라 아버지야? 공연은 장난이지. 나는 아들도 없고 딸도 없는 사람이요. 남동녀에 따라 나물에 빠져 죽은 지가 우근 3년이 되었느니 누가 날더러 아버지야. 아이고 아버지 여태 눈을 못 뜨셨소. 인당수 빠져 죽던 불효여식 저희가 살아서 여기 왔소. 아버지 눈을 떠서 심청을